벽난로는 연통이라고, 연기가 빠지는 것을 보통 연통이라 그럽니다. 구들은 연기가 빠지는 거를 굴뚝대를 그냥 굴뚝이다 이렇게 얘기하는데 똑같은 것입니다. 그러면은 벽난로와 구들의 배연, 그 배연되는 그 모습은 구조는 어떻게 되어 있는가? 벽난로는 대부분 그 연통이 바로 위로 있습니다. 위로 있기 때문에 벽난로 속에다가 화목을 넣고 불을 붙였을 때 그 불이 붙는다면은 고열일수록 가벼워가 위로 오르는 성질이 있기 때문에 연통이 수직으로 세워진 연통으로 빠른 속도로 나가버리는 것입니다. 그래서 소모가 많다. 그리고 장작을 계속 넣어줘야만 되기 때문에 좋은 벽난로가 아니다. 이렇게 이야기할 수 있습니다. 그래서 벽난로 연통은 수직으로 조성되어 있기 때문에 그 빨리 빠지는 것을 좀 제어하려면은 공기구를 조절하는 그런 장치가 필요하고, 또 연통으로도 너무 빨리 그 배연이 되기 때문에 그것도 어느 정도 조절 하는 방법으로 댐퍼라는 것을 답니다. 아궁에는 공기구를 달고 연통에는 댐퍼를 달아가지고 제멋대로 빠지고 자연스럽게 빠지는 그 배연을 조절하는 것입니다. 그래서 화실 속에 적은 불꽃이라도 꺼지지 않고 오래가는 그런 버닝 타임을 길게 하는 그런 벽난로가 좋은 벽난로다. 이렇게 이야기할 수 있습니다. 구들은 조금 다릅니다. 구들은 그 배연되는 구조가 연도는 수평으로 빠지는 연통이고, 또 굴뚝은 수직으로 올라가는 연통이라 할 수 있습니다. 그러면은 구들은 일반적으로 아궁에서 이렇게 불을 열 때 고래 속에 불이 들어간다면 고래 속 전체가 그 넓은 공간의 전체가 그것이 연통이 되는 것입니다. 그렇기 때문에 그 아궁보다도 연통이 크고 공간의 면적이 많기 때문에, 또 더군다나 땅속이기 때문에 그 속에는 냉기와 습기가 너무 많습니다. 그래서 아궁이에서 타는 그 적은 열량으로서는, 그 힘으로서는 그 고래 속 전체가 연통으로 생각할 때 윗목으로 밀어붙이지를 못하는 것입니다. 그런 단점이 있습니다. 그 다음에 마지막으로 연통으로 나가는 것도 벽난로 같이 수직으로 올라가는 것이 아니라 어느 정도 수평으로 밀어 나가야 되는 것입니다. 그 속에도 냉기 습기와 함께 밀려 나가기 때문에 그만큼 배연이 늦습니다. 벽난로 연통은 연통 속에는 불이 붙었을 때는 냉기 습기가 없다고 봅니다. 그러나 구들이라는 것은 불을 지피더라도 고래 속에 있는 냉기 습기가 연기와 어울려 가지고 연도로 수평적인 연도로 배연이 될 때 그 속에는 열기만 있는 것이 아니라 냉기, 습기, 연기가 모두 함께 밀려 나가기 때문에 그만큼 압력이 차면서 더디고 늦게 나가는 것입니다. 그 다음에 굴뚝으로 나갈 때도 만약에 자침관을 묻지 않고 바로 불을 뗄 경우에는 그 고래 속에 냉기와 습기와 연기와 하기가 어우러진 것이 그 무거운 냉습기를 그 높은 굴뚝으로 밀어 올리려면은 그만큼 아궁의 힘이 강하지 않으면은 들어가지 않고 아궁 밖으로 다 내치게 되는 것입니다.
그래서 옛날에 그 구들방을 보면은 대부분 거의 전부 다 아랫목만 새카맣게 탄 이유가 그 아궁의 높은 고열이지만은 윗목으로 냉기 습기 때문에 잘 들어가지 않습니다. 그리고 한 번만 불 때는 것이 아니라 구들이라는 것은 옛날에 보면은 아침에 밥 해먹으면서 불 때고 점심 해먹고 저녁 해먹고 소주 끼리고 여러 차례 불을 떼지만은도 아랫목은 새카맣게 타지만은 윗목은 썰렁한 것입니다. 옛날 구들방이라 해야 뭐 그래 크지 않습니다. 대충 8자방, 9자방, 커야 한 12자방 이런 방인데 그런 작은 방도 아궁의 하열이 힘차게 들어가야 되는데 고래 속에 냉기 습기가 막고 있기 때문에 아랫목만 고열이 편중돼가 아랫목만 타는 것입니다. 그래서 벽난로의 연통은 수직으로 빠지기 때문에 수직으로 올라가면서 빠지기 때문에 너무 잘 빠지니까 서로 조절하면서 막아야 되는 것이고 구들이라는 것은 고래 속 땅 속에 그 습기와 냉기가 있는 속에서 연기가 어우러지가 수평으로 나가기 때문에 그만큼 아궁의 힘이 힘차야 되고 또 연도의 길이가 짧아야 되는 것이고 또 고래 속의 공간 면적이 적어야만 구들방이 전체 떠시게 된다. 이렇게 이야기할 수 있겠습니다.